어? 얘들아, 우리 점심 뭐 먹을까? 애채! 어? 초로마츠, 너 왜 그래? 애채! 아니, 애채! 너 애채! 애채! 아무 말 안 했는데, 애채! 야, 다 티잖아. 미안해. 내가 애채! 감기 기운이, 애채! 감기 기운이, 채! 감기 기운, 채! 애채! 뭐 어디 겨울왕국 갔다 왔어? 왜 이렇게 추워해? 뭐 꽁꽁 얼어붙은 뽀롱뽀롱 섬에 갔다 왔어? 왜 이렇게 너 얼어붙었어? 예전에 어 예전에 말랑했던 네가 삼촌 왔다. 삼촌. 야 와그라노. 얘 감기 걸렸대. 아취. 야, 두 번만 더 재채기 하다가는 이거 하늘을 뚫을 기세인데. 그러게. 있잖아, 너희들 뭔 일인데 이래 싸우고 있어? 큰 소리가 여기까지 다 들리는데. 지금 얘랑 싸우고 있어. 너는 임마, 형이 되는 형이라는 사람이 동생 이렇게 찰지게 때리고 괴롭히면 되나? 형제면 형제답게. 아니, 어 얘랑 싸우고 있는 게 아니라 얘 혼자 싸우고 있어. 근데 와 오해하고 그렇게 얘기하노? 미안해. 야, 내가 저기 응 저긴데. 어 뭐가? 아예 나 여기 뭐 어? 삼촌 오셨어? 차! 차! 아까부터 계속 이래. 그래? 응. 그러면 나만의 대처법이 있지. 이거 길에서 죽은 건디. 예. 이게 효과 엄청나요. 어? 자, 이걸로. 자, 아치! 아치! 이게 뭔데? 이건 초강력 깃털. 이걸 코에 맞은 사람은 무조건 재채기를 하게 돼 있어. 그래서 그 어떠한 사람이라도 남녀 노소 어르신 꼬맹이 그 다음에 동네 강아지 할 것 없이 이것만 갖다 대면 뭐든지 다 재채기해. 얘도 하잖아. 으치! 어, 그러니까 저기야, 이거 그냥 압정 아닌가요? 압정 맞아. 근데 근데 내가 이걸 뭐 좋아서 들고 다녀? 이거는 뭐 하는 거야? 자, 이렇게 돌리라고. 와우, 와우, 와우. 너거 그거 같다. 와, 뭐? 삼촌, 와, 장난이야? 아니, 이 자식 봐라. 삼촌한테 디들기는. 내가 니한테 디들면 좋드나? 대드는 거예요. 아니 뭐 대들든 뭐 대들든 바위를 들든 만에. 그러니까 삼촌이 사투리가 좀 쓴데. 그럼 내가 아니요. 그치. 응. 야, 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 에? 야, 입 닫으려면은 얘 입 닫히려면은 저기 그건데 입 꽉 깨물어야 되는데. 음, 이렇게, 이렇게, 좀 더 세게. 으. 내가 써먹은 이건 나가 8년 전에 써먹은 딸꾹질 해결법이요. 딸꾹질 얘는 재채기 하는데. 그려? 응. 종이에는 그림을 그려. 여기는 그려. 그려? 응. 삼촌, 응. 있잖아, 어떻게 멈추는 방법이 없냐? 걱정하지 마더라고. 이거 한 방이면 막힌 재채기 나머지 남아있는 재채기도 홀랑 뚫어버린단께. 그래? 그려. 그림을 그려. 여기는 그려. 그래, 한번 해보자. 자, 그럼 주의. 살짝만 요 끝에만 닿아도 재채기 남. 자, 그럼
야가 혹시 뭐 비염 있는 거 아니요? 의사 양반에게 데려가야 쓰겄다. 선생님 오늘 휴무래. 아 그래? 어 그렇구먼. 그럼 야는 뭐 어찌해야 되는데? 삼촌 저 왔어요. 아 왔어? 예. 어, 얘 무슨 일이에요? 하취! 어이 깜짝이야. 삼촌 무슨 집에 고릴라를 데리고 와요? 얘 목소리 엄청 크잖아요. 야가 뭐 못하는 소리가 없노. 삼촌은 조금만 조금만 뭐 큰 어 야가 재채기 크게 해서 재채기요? 삼촌은 좀만 예민해져도 그 말이 제대로 안 나올 판인데 야는 뭐라 찌그라 샀노? 고릴라라니. 목소리가 너무 커가지고요. 내가 봐도 고릴라인데 네가 먼저 말하면 내가 뭐가 되노? 같이 얘기하자. 어디 고릴라야? 다시 한번 재채기해봐라. 아차! 야 재채기로 사람도 날리네. 아차! 스트라이크. 아차! 아무튼 야 진짜 심각한데. 야 누가 삼촌이고 누가 초로마치인지 모르겠는데 아무튼 야 진짜 심각한데 병원은 휴무니까 우리가 재채기 낫는 방법을 알아보자. 좋아. 그러면 삼촌이 어 그렇게 해본다. 응. 그 있잖네. 응. 아차! 응. 체, 체, 으차! 음. 야 혹시 꽃가루 알레르기가? 어? 꽃가루 알레먹이 알레 뭐시기 꽃가루 알레르기는 아닐걸요. 오히려 음? 야 너 저기 좀 큰일인데. 왜요 삼촌? 아니 그게 어 야가 재채기 계속 하다가는 어 죽을 수도 있어. 왜 죽는다뇨? 그게 응? 답답해 죽을 수도 있다고. 깜짝이야 나 진짜. 저기 그거죠. 응? 그거 뭐 카라마츠 너는 이 방법 알아? 모기장이요. 모기장? 그 비행기에는 비행기 기장이 있듯이 야 모기장은 모기 저기 하는 기가 예. 그래서 말인데 초노마침 모기장에 한번 데리고 가볼까요? 어, 그러게 말이다. 아차! 어, 어머 왔니? 누나 네가 왔다 그래서 저기 우리 가족 다 같이 있는데 나머지는 요 동생들은 위에 있고 형제들이 거실에 있는데 카라마츠도 위에 있다가 나왔어. 아 근데 무슨 일이야? 매형 있잖아요. 자형이라 불러도 되고 매형이라 불러도 돼. 무슨 일이야? 야가 초롬하다. 아니야 야가 저 재채기가 심한데 심해도 너무 심해서 지금 고민이란 거지? 예 알겠다 알겠어. 오히려 잘 됐지 뭐. 재채기 하면 답답함이 사라지고 저기 재채기 한번 하면 속이 후련해지고 그렇다고 막힌 거를 막을 수도 없고 계속 그런 거야. 아니 낫는 방법을 모른다니까요. 낫는 방법을 왜 몰라? 저기 보호자가 됐으면 애 낫는 방법을 알려야지. 여보 얼른 병원 갑시다. 엄마 아빠 병원 오늘 휴무예요. 띠리리리리. 그래. 예. 재채기 나오나요? 나오나요? 에차! 음, 에이, 야, 어, 왜, 왜, 왜 오소마츠? 이 콧물 나요. 콧물, 이 콧물이 무슨 액체 괴물도 아니고 콧물 슬라임도 아니고 이 다 달라붙네. 예. 콧물 나요. 콧물. 야, 얘 지금 콧물이 눈에도 들어갔는데. 어쨌든 간에 저기
그래 그래 그래. 재채기 멈추는 법. 재채기 멈추는 법을 일단 알아보자. 여보, 네. 그래 그래 그래. 눈물 날 정도로 감격스럽지? 재채기가 많이 나와서. 음. 일단 내가 알아본 방법에 의하면 코를 누르기, 코를 어? 코를 얼굴에서 잡아 뺄 것처럼 코끝을 잡아당긴다. 근데 얘는 우리 육상둥이들은 코가 작아서 그런 거 못 해낼걸요? 할 수 있어. 에채! 할 수 있어. 그러게요. 아무튼 일단 한번 해봅시다. 잠시 후. 왜? 아! 멈췄어요. 엄마 아빠 덕에 재채기 멈췄어요. 아 그래? 졸업마치 축하한다. 아들 축하 기념으로 우리 외식하러 가자. 위에 동생들 다 불러라. 네. 매형 저도요? 당연하지. 너가 왔다는데. 예. 그럼 가요. 예. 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 아차. 어? 에차. 에차. 너희들 형도 설마 오소마치 형이랑 카라마치 형 저한테 옮겼나봐요. 아차, 으차, 아차, 으차, 아차, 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 아차. 이거 그 노래도 되겠다. 에, 치, 에, 치, 에, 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 치, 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 에치, 에치, 에치. 아무튼 가자. 에치. 일단 가요. 그래요. 어, 병원 선생님 문 열었다고 문자 왔는데. 네, 그래요. 일단 갑시다. 야야야, 환자를 여다 누워요. 근데 이 환자는 저랑 똑같이 생겼네요. 보호자분, 이게 어떻게 된 일인가요? 그게 재채기를 하더라고요. 갑자기. 갑자기? 예. 진단 결과 이들은 어 말할 때마다 재채기를 하는 이른바 말 끊는 증상에 이르렀어요. 아, 그건 무슨 소리요? 쉽게 말해서 선생님들은 앞으로 어, 목소리를 가질 수 없습니다. 아, 뭐라고? 목소리를 가질 수 없다고? 그럼 저는 항상 바빠서 이만. 제 소개를 좀 할게요. 저는 병원 의료진으로서 항상 일이 바쁜 이른바 나 바빠. 나 바빠예요. 성은 나. 이름이 바빠. 나 바빠. 에요. 그럼 가도록 하죠. 저 선생님은 맨날 바쁠 때마다 여기 자리 비우네. 그래도 뭐 보호자인 우리가 있으니까 안심하렴. 그리고 너, 응, 응, 너도 이 매형이 있잖아. 누나랑 매형이 잘 돌봐줄게. 응, 응. 맞다. 말 안 한 게 있는데 이 재채기라 한 경우는 말이 제대로 안 나와요. 대답이라곤 응, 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 이렇게 약간 징징거리는 스타일, 징징이 스타일로 나올 수 있어요. 그러면 저는 이만 바빠서 가도록 하겠습니다. 지금 얘들의 속마음. 에이, 감기가 안 나왔다고? 아니 그보다도 방금 뭐라 그랬지? 감기라고? 우리가 감기라니? 우리가 감기라니? 이거 말도 안 돼. 말도 안 된다고. 안 된다고. 말도 안 된다고. 환자면 환자답게 얌전히 있고 너희들도 아프니까 대답 말고는 말하지 말렴. 응, 응. 너도 알겠지? 응, 응, 응. 여러분 감기 조심하세요. 에치!